हेलो दोस्तों, गुड मॉर्निंग, वेलकम बैक टू माय यूट्यूब चैनल लार्निंग तिलक। अपना सकल के लार्निंग तिलक स्वागत जाना और नमस्कार। मोर नाम श्री तिलक उपाध्याय। एतिया सद्यक आम थका जो दिल्ली पुलिस हेड कन्स्टेबल एस एस सी एम टी एस और जो अपने एस एस सी जी डी 2023 और बी एस एफर एस आई खुद एप्लाई आस ठीक से आम अल इंडिया वेकेंसी जो सीकट पदवीर आपन एप्लाई करिसे आरो आपनलके जे भाबि आसे मय कि किताब पहिम बा केनका धरना क्वेश्चन खिनि साम ठीक आसे तो तारे बाबे तेसक आपनलके जते एप्लाई करिसे जते आपनलके स्टडी प्रिपरेशन तो करिबो लागिबो। ओके, स्टडी आपनलके जदि न करे आमी कोनो एटा एग्जाम आमी जितु एक्चुअली हपुन देखो एतु पूर करिबो नरो ठीक आसे। तो एते आमी एप्लाई करिलु, एप्लाई करा कोनो डांगर कथा नय, तार बाबे आमी एते समय थाकुते आमी तार बाबे स्टडी प्लान तो आमी स्टार्ट करिबो लागिबो ठीक आसे। आमी सिलेबस साइ साइ ठीक आसे और तार क्षेत्र जीखिनि आमार दिल्ली पुलिस हम पारे हेड कन्स्टेबल जीखिनि एप्लाई होई आसे बर्तमान ठीक आसे एस एस सी एम टी एस अलरेडी हो गल एतिया एग्जाम खूब सम्भव जुलाई माहत बा जुलाई आगे आगे बा जुलाई माहत एक्चुअली हो जाबो ठीक आसे। एटु जून नह जुलाई तारपर लगे लगे आपनार एस एस सी जी डी 2023 जी हकले एबार हयतु कम संख्यक नम्बर पाले बा जी हकले प्रथम एग्जाम दिसिले हयतु भाबि ना पाले जे केनका पेटर्नर क्वेश्चन खिनि आहिबो। ओके, तो तार बाबे जी हकले 23 बाबे प्रिपरेशन करि आसे आरो लगते एतिया बर्तमान बी एस एफर सब इन्सपेक्टर पदरो एप्लिकेशन चली आसे ठीक आसे। तो गुटेखिनि जदि आपनलोके एप्लाई करिसे तार बाबे मय फाइनल सलुशन लैछो जे केनका धरण किताबखिनि आपनलोके पढ़िबो ठीक आसे। और एक क्षेत्र देश आम विभिन्न धरण ला छी कि एक्चुअलि पढ़ार हेपा थके कितने एक्चुअलि हम पे टका पैसार अभाव विभिन्न आर्थिक समस्या प्रभाव कारण अभावर कारण बहुत खि किताब एक्चुअलि पार्चेस अर्थात लब नारे ठीक है क्यों मानने जीखि भल कित दाम एक्चुअलि 400 टकर 500 टकर एट कितब हो जाए ठीक है। और जो आपुनि बोले एट कितब पढ़ी एट एग्जाम आपनलोके क्वालिफाई करिम बा क्रेक करिम बुली भाबिसे एटु केतिया पसिबल नहय ठीक आछे। तार बाबे आमी बहुत खिनि किताब पढ़िब लागिब। ओके, तो तार बाबे एक्चुअली ए एग्जाम खिनि सहायक होके मोर लगत बहुत केटा किताब अलरेडी मोर लगत आसे ठीक आछे। आरो सब जेते आपनलके एटा दिल्ली पुलिस सपोज एग्जाम दिब आपुनि जे तार बाबे जे मार्केटत उपलब्ध आपुनि दिल्ली पुलिसर किताब जे पढ़िब हेतु नहय ठीक आछे। सब दिल्ली पुलिसक आपनलके एस एस सी एम टी एस गुटेखिनि एक्चुअली कोने कंडक्ट करे एस एस सी कंडक्ट करे ठीक आछे। आरो एखिनि होइसे हायर सेकेंडरी लेवलर एग्जाम। ओके, तो तार बाबे एस एस सी आम बुक पढ़ लगे ठीक है। तो बहुत खि राइटर एक्चुअल कि दिल्ली पुलिस आपनलोके दिल्ली पुलिस किताब सीटे जो पढ़ लगे सीट पढ़ले जो आपने उत्तीर्ण हम सीट नए ठीक है। तार बारे में बहुत क्या बेस्ट अथर चॉइस करी आम एक्चुअली एस एस सी हम पारे आम विभिन्न धरण बुक पढ़ पारो। ओके, तो तार बारे मोर मोर एक्चुअली 8-9 कितब आसे। ओके, दिल्ली पुलिस आपनलोके एक्चुअली सब जी कन्स्टेबल हेड कन्स्टेबल हो आसे एक्चुअली मैं 2019 आपनलोके सी आई एस एफर हेड कन्स्टेबलर एग्जाम कारण प्रिपेरेशन कर ठीक है। फिजिकल हो गए फिजिकल मैं भल करूँ खाली तारे अपना 2020 लकडाउन हर कारण क्या एग्जाम एडमिट आयो एग्जाम नल तर थकिए गल और 2022 हो गल क्या सी आई एस एफ हेड कन्स्टेबलर आम एग्जाम लिखित एग्जाम नल ये क्या कंडक्ट करें एस एस सी कंडक्ट करें ठीक है। सो तार बारे में मोर सब बहुत कितब आस मैं एटे आपको देखा ठीक है। यू एटक इंग्लिश मीडियम कितब। ओके, तो किताब तो नाम एक जि वि डि एसर किताब है कि गाइड टू स्टाफ सिलेक्शन कमिशन एस एस सी बहुत धुनिया एन किताब इंग्लिश मीडियम। जब आपके विचार दादा एन कित किसने क्वेश्चन आन्सार भिडिओ जरिए दिखाई आपलोल कहे आन्सार क्वेश्चन आन्सार लगे तेहले मैं ये किताब बहुत एक्चुअली मूल्यवान क्वेश्चन आसे इतने इंग्लिश मीडियम आपको दीबले पारिम। ओके, एखन बहुत धुनिया किताब आसे मोर और जो आपलोर बहुत भल कह कब आपलोल फलो कर पे ठीक है। दिल्ली पुलिस हमको एस एस सी एम टी एस हमको और एस एस सी जी डी 2023 हमको नो प्रब्लेम आपलोल एखन एन कब आपल सहायक हिसाब से लब पे। ओके, और नेक्स्ट सब जिस आसाम जिके एक्चुअली जिके विषय आम जानव लगे जिकोन एग्जाम दिवस ठीक है। यू एट इंग्लिश मीडियम कितब है आसाम जिके। ओके, खूब सर कितब जो इतने बहुत क्या इम्पर्टेन्ट क्वेश्चन आसे। ओके, यू क्वेश्चन आपलोल फलो करे और जो क्वेश्चन आपलोर ना ये क्वेश्चन बुक तो ना आपलोल मोबाइल भिडियो कमेन्ट करे दादा आम क्वेश्चन लगे तेज मैं ये कितबर आपल क्वेश्चन आन्सार आपको रेगुलरलि पा ठीक है। और तारे यू सब वस्तुनिष्ठ गणित ठीक है। वस्तुनिष्ठ गणित यू खूब एस के यस एस के बुक्स है यू अपना श्रीकृष्ण पब्लिशार। ओके, बहुत टप एट पब्लिशार है ना जानो एस के आम सकुए चीनी पाँच एक्चुअली एस के है कि ना ठीक है। इतने आपलोल मेथ्स और एप्टिट्यूड पार्टर कारण बहुत खि इम्पर्टेन्ट क्वेश्चन इतने आस ठीक है। यू कितब मैं फलो आप कर 2019 एक्चुअली मैं इंडियन आर्मी रिटर्न दिल ठीक है।
আৰু একচুয়ালি ভাগ্য বেয়া যে মেৰিটত নোসোমালোঁ, ঠিক আছে। খালি 2019 মই একচুৱেলি ৰিটাৰ্ণলৈকে পাইছিলোঁ ফিজিকেল উত্তীৰ্ণ কৰি, তাত তেতিয়া মই এই কিতাপখিনি লৈ একচুৱেলি প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছিলোঁ, ঠিক আছে। তো ভাগ্য বেয়া যে একচুৱেলি মেৰিটত নোসোমালে, ঠিক আছে। তথাপি আমি হতাশ নাই হোৱা, আমি এতিয়াও বৰ্তমানো প্ৰিপেৰেশ্যন কৰি আছোঁ, নহয় জানো? তো এই বুক আছে, আপোনালোকে যদি লাগে ইয়াৰ কোৱেশ্যনছ আপোনালোকে পাব, অ'কে। আর নেক্সট আসব, এইটো এটা ইন্ডিয়ান আর্মি বুক আসলে একচুয়ালি জেনারেল ডিউটি, একচুয়ালি এসকেরে হয়, ঠিক আছে। ইয়াতে খুবই মূল্যবান বহুতখিনি কোয়েশন আছে, ঠিক আছে। আর যদি আপনাদের এসএসসি এমটিএস এসএসসি আপনার হাবিলদার, ঠিক আছে, আর এসএসসি যদি আপনাদের 2023 কারণে জিডি প্রিপারেশন করে আছে, আর আপনাদের বিএসএফর এসআর কারণে, ওকে, তারপরে দিল্লি পুলিশের হেড কনস্টেবল, এই কিতাব খুবই ইম্পর্টেন্ট হবো, ওকে। ইয়াতে বহুত কেটা ইম্পর্টেন্ট কোয়েশন আছে, ঠিক আছে। আর তার লগে এখন বহু মূল্যবান পুথি হয় এই, ওকে, এসএসসি জিডিরে হয়, ওকে। ইয়ার পাবলিশার তো আপনার কর্মচারী চয়ন আয়োগ বলে আছে, ঠিক আছে। ইউথ কম্পিটিশন টাইমস কিনা একটা হেরির হয় এই, ওকে। ইয়াতে বহুত কেটা সব কিতাব তো যথেষ্ট ডাঙর, ওকে। তো ইয়াতে বহুত কেটা মূল্যবান কোয়েশন আছে, ওকে, যখন এসএসসি জিডি 2023 কারণে প্রিপারেশন করে আছে, লগতে দিল্লি পুলিশ হেড কনস্টেবল, লগতে গোটেখিনি এক্সামের কারণে ইয়াতে বহুত কেটা ইম্পর্টেন্ট কোয়েশন আছে। এই কিতাব তো মানে পড়ছো তন্ন তন্নকে, ঠিক আছে। তো একচুয়ালি গোটেখিনি এক্সাম মোরও দিয়ার পার্সোনাল এক্সপিরিয়েন্স আছে, তার ফলপর ইয়াতে যিখিনি কোয়েশন আছে খুবই ইম্পর্টেন্ট, ওকে। একচুয়ালি কিতাবর থাক লাগি গেছে, ওকে। তার লগে লাগে চক, এই কিতাব মূল লগতে আছে এসএসসির হয়, এটা আপনার আরিহান পাবলিকেশনের, ঠিক আছে। আরিহান্তার আপনাদের গমে পাইছে যে আরিহান হয়েছে আজির ডেটত এটা জনপ্রিয় পাবলিশার্স, নয় জানো? ইয়ারে একচুয়ালি বহুত কেটা কোয়েশন কমন পড়ে, ঠিক আছে। আর যে আপনাদের যে যিকোনো একটা এক্সাম দিব তারবাবে যে সব কিতাব কিনব, এই সকলের সামর্থ্য না থাকিব পারে, তারপরে যদি আপনাদের কোয়েশন লাগে আপনাদের কমেন্টত জানাব, দাদা সেই বুকখনের কোয়েশনখিনি লাগে, ঠিক আছে, মই ভিডিও প্রস্তুত করে আপনাদের দিম, ওকে। আর সব যেতে আপনাদের ডাঙর ডাঙর ইউটিউবার সকলের ইউটিউবত চাব যে এটা বহুত জনপ্রিয় মাধ্যম, যে তেখেতকলে কিরণ পাবলিকেশন, ইয়েস, হ্যাঁ, কিরণ ইনস্টিটিউট, ওকে, কিরণ ইনস্টিটিউট আছে, কিরণ পাবলিকেশনের বুক বহুত ভাল বলে কেছিল, এসএসসিতে হোক বা বিভিন্ন ধরনের দিল্লি পুলিশ হোক, এসএসসি এমটিএস হোক, ঠিক আছে। তো কিরণের কিরণ পাবলিকেশনের বুক মূল আছে, ঠিক আছে। যদি আপনাদের বিচারে এই বহুত একচুয়ালি ভ্যালুয়েবল আর কোস্টলি এই কিতাব হয়, ঠিক আছে, দামও আছে, ওকে। ইয়ার কোয়েশনখিন আপনাদের পাব, সম্পূর্ণ নতুনে হয়ে আছে বুক, ঠিক আছে। মই স্টাডি করেছি আর ভরসা আছে যে এই কিতাবত বহুত ইম্পর্টেন্ট কোয়েশন আছে, ঠিক আছে। আর যদি আপনাদের বিচার এই কোয়েশনের ভিডিও মানে আপনাদের আগবহাম, ঠিক আছে, আপনাদের জাস্ট কমেন্ট করে হল, দাদা আমি ইয়ার কারণে প্রিপারেশন করে আছো, আমার কোয়েশন আনসার লাগে, ঠিক আছে। তো এই বুক এখন আছে, ইয়ারপর আপনাদের কোয়েশন আনসার দিয়া হব, ঠিক আছে। আর নেক্সট একটা কোয়েশন বুক আছে মূল রেডিয়েন্স, হ্যাঁ, ইয়েস, রেডিয়েন্ট বুক কোম্পানি, এইখানে এখন বহুত ভালো কিতাব, ঠিক আছে। এসএসসি আপনাদের এমটিএস হবো পারে, দিল্লি পুলিশ হেড কনস্টেবল হবো পারে, এসএসসি জিডি যদি আপনাদের 2023 কারণে প্রিপারেশন করে আছে, এতেপরা পড়া স্টার্ট করবো, ওকে। তো তারপরে হেল্প হওয়াকে এই বহুতে ইম্পর্টেন্ট কিতাব, ওকে। ইয়াতে খুবই ইম্পর্টেন্ট কোয়েশনখিনি আছে, ঠিক আছে। আর গোটেখিনি যিখিনি একচুয়ালি এসএসসির ক্লাস 10 আর 12 লেভেলের যিখিনি সিলেবাস, ওকে, হিন্দি গ্রামার, ইংলিশ গ্রামারকে ধরে হিস্ট্রি হবো পারে, আপনাদের রিজনিং অ্যাপটিটিউড, ওকে। তো গোটেখিনি ইয়াতে সন্নিবিষ্ট আছে, ঠিক আছে। তো এখনেরও আপনাদের কোয়েশন আনসার পাব যদি আপনাদের বিচারে, ঠিক আছে। আর যদি আপনাদের এক্সামটি ক্রেক করি বলে ভাবিছে, তাহলে আপনি এখন বা দুখন আপনাদের ফ্লিপকার্টের লো বা মার্কেটের লো কিতাব পড়লে নেব, আমি বহুত কেখন বুক একচুয়ালি ইম্পর্টেন্ট কোয়েশন এফালেরপর ফালি পড়ব লাগবে, ঠিক আছে। তো এই কোয়েশন এই কিতাবও মূল আছে, চক, এটা অলরেডি মানে 9 কিতাব আপনাদের দেখালো। আর অন্তিম এখন কিতাব এই চক হেড কনস্টেবলের, ওকে, সিআইএসএফ, যেটা আমি সিআইএসএফ হেড কনস্টেবলের প্রিপারেশন করে আসলো, ঠিক আছে। তো এখন কিতাব মানে লোসিলো এই আরিহান্তার হয়, খুবই ভালো কিতাব, ঠিক আছে। আর অনলি এই নয়, একচুয়ালি মূলত বহুত কেখন ইন্ডিয়ান আর্মি বা এসএসসি এইখানে কিতাব আসলে বারে মানে গোটেখিন একচুয়ালি পড়েছিলো, ঠিক আছে। তো এই কিতাবত যখন এইবার দিল্লি পুলিশ হেড কনস্টেবল প্রিপারেশন করে আছে, এই কিতাব পড়লে হল, ঠিক আছে। ইয়ার লগতে এইখানে যদি আপনাদের কোয়েশন আছে এখানে চাই, গোটেখিন একটা হেরিতে কমেন্ট পড়িয়ে যাব, ঠিক আছে। এই আরিহান্তার কিতাব হয় একচুয়ালি এই হেড কনস্টেবল যেখানে 10+12 লেভেলে একচুয়ালি এই ক্লাস 12 লেভেলের এক্সামের বাবে খুবই ইম্পর্টেন্ট, ওকে, হেড কনস্টেবল। আপনাদের দিল্লি পুলিশ হোক বা সিআইএসএফ হোক বা একচুয়ালি যিয়ে নহোক আপনার হেড কনস্টেবলের পদের বাবে এই এখন উপযোগী কিতাব, এখনো মূল আছে, ঠিক আছে। এই মানে পড়েছিলো ইয়াতে চক হেড কনস্টেবল, ওকে, লিখিত পরীক্ষা। তো চক আপনাদের মানে টোটাল 10-11 খুবই ইম্পর্টেন্ট একচুয়ালি কিতাবখিনি দেখালো, ঠিক আছে। এইখানে কিতাব মূল আছে অলরেডি, ওকে। আপনাদের যদি বিচারে যে কোনো ধরনের কিতাব পার্চেস নকরকে যদি পরীক্ষাটা উত্তীর্ণ করো, ঠিক আছে। আর যদি এইখানে কিতাবের বাইরে আপনাদের যদি বেলে কিতাব কিনক আপনাদের, আর যদি এইখানে কিতাবের আপনাদের কোয়েশন আনসার লাগে আপনাদের কমেন্ট করব পারে, ঠিক আছে। আর যদি কমেন্টত মই একরপরা অধিক আমার যদি বন্ধু বান্ধবী সকলে যে যদি গম পাও যে তেখেতকলে যদি ইয়ার বিষয়ে মানে হব পারে এসএসসি এমটিএস বা আপনার দিল্লি পুলিশ বা এসএসসি জিডি 2023 বাবে আপনাদের যদি প্রিপারেশন করে আছে,
তেন্তে আপোনালোকৰ কাৰণে মই 20-25টাকে কুৱেশ্যন আনচাৰ এটা খুবেই ইম্পৰ্টেণ্ট এটা চিৰিজ লৈ আহিম ডেইলি, ঠিক আছে? তাৰ বাবে আপোনালোকে কমেণ্ট কৰি জনাব একচুৱেলি আপোনালোকে প্ৰিপেৰেশ্যন কৰিব নে এইবাৰে আপোনালোকে যে সম্পূৰ্ণ চিয়'ৰ যে আপোনালোকে এইবাৰে আসাম পুলিচ কমাণ্ডো হওক বা এছ আই হওক বা যিখিনি ফ'ৰ্থ গ্ৰেড থাৰ্ড গ্ৰেডৰ একজাম কমন একজাম তাতে আপুনি উত্তীৰ্ণ হৈ এবাৰ চাকৰি পাব নে নেক্সট আপোনালোকেও প্ৰিপেৰেশ্যন কৰিব, ঠিক আছে? তো আপোনালোকে মতামত পালেহে মই আগফালে আগলৈ আগবাঢ়িব পাৰিম, অ'কে? তো এইখিনি কিতাপমূলকত ষ্টক আছে হিন্দী মিডিয়ামৰ আৰু ইংলিছ মিডিয়ামৰ, ঠিক আছে? আৰু যিসকলে একচুৱেলি অসমীয়া মাধ্যমৰ বিভিন্ন ধৰণৰ একজাম দিব তাৰ বাবে বহুতখিনি কিতাপমূলক গেদাৰ হৈ আছে, অ'কে? তো সেই গোটেইখিনি কিতাপৰে আপোনালোকক খুবেই মূল্যৱান কুৱেশ্যন আনচাৰ মই লৈ আনিম যদি আপোনালোকে বিচাৰে, ঠিক আছে? তো আপোনালোকে ভিডিঅ'টো চাওক আৰু যদি আপোনালোকে ভিডিঅ' নোচোৱাকৈ আপুনি যদি পঢ়িব বিচাৰে তেনেহ'লে এই মই যিখিনি একচুৱেলি ফটো দেখালোঁ এইখিনি কিতাপ আপোনালোকে নিজে পাৰ্চেছ কৰি ল'ব পাৰে, ঠিক আছে? এইখিনি পঢ়িলে আপোনালোকে একজাম 100% ভাল হ'ব বুলি মই আশাবাদী, যিহেতু মই এইখিনি একজাম এইখিনি কিতাপ পঢ়ি এবাৰ এছ এছ চি একজাম দিছোঁ, ঠিক আছে? ইমান হাৰ্ড লেভেলৰ কুৱেশ্যন আহিছিলে, ঠিক আছে? তথাপিও মোৰ একজাম ভালেই হৈছে, অ'কে? তো মোৰ দৃঢ় বিশ্বাস যে যিহেতু মোৰ এছ এছ চি একজাম ক্ৰেক হ'ল তাৰ মই ইয়াকে দিব পাৰিছোঁ যিহেতু মই এইখিনি কিতাপ পঢ়িছিলোঁ, ঠিক আছে? তো নিজৰে পাৰ্চনেলি এক্সপেৰিয়েঞ্চৰ ফালৰ পৰা মই আপোনালোকক কিতাপখিনি শ্বেয়াৰ কৰিলোঁ, ঠিক আছে? আৰু যদি আপোনালোকে বিচাৰে তাৰে কুৱেশ্যন আনচাৰখিনি মই আপোনালোকক আগবঢ়াম, আপোনালোকে জাষ্ট কালে হ'ল, ঠিক আছে? আৰু ইয়াৰ লগতে যদি এটা কথা, আপোনালোকে যদি এইখিনি একজামৰ প্ৰিপেৰেশ্যন কৰিব আৰু যদি চেনেলটোত কোনোবাই প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বুটামটো প্ৰেছ কৰি অন কৰি ৰাখিব যাতে মই আপলোড কৰা ভিডিঅ' আপোনালোকে পায়, আৰু যদি আপোনালোকে ভিডিঅ'ত সঁহাৰি দিয়ে মই আগলৈ ভিডিঅ' বনাই যাবলৈ প্ৰচেষ্টা হাতত ল'ম, ঠিক আছে? ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।